항상 그러세요. 진짜 조금만 준다. 근데 그래서 얼마나 주세요? 그러면 반 개 줘요. 막 이렇게 말씀하시거든요. 5kg짜리 개한테 반 개는요 거의 한 끼의 식사가 되는 거거든요. 우리 사람으로 치면 60kg인 사람이 16kg가 죠. 우리가 간식을 항상 그러세요. 진짜 조금만 준다. 근데 그래서 얼마나 주세요? 그러면은 뭐 계란 반 개 줘요. 막 이렇게 말씀하시거든요. 근데 계란 반 개가 40칼로리예요. 우리 개는 5kg짜리인데 40칼로리는 보면 얼마나 많은 양인가. 이걸 우리가 판단하고 줘야 된다는 거죠. 5kg짜리의 개라면 집에서 그냥 거의 잠만 자고 움직이지 않고 그냥 집 안에만 돌아다닌다 그러면 필요한 칼로리가 한 200에서 220칼로리 정도 되거든요. 에너지가 그렇게 많이 필요하지 않잖아요. 근데 우리가 개가 사료는 사료대로 먹고 계란 반 개를 딱 먹었어. 40칼로리, 200에서 40칼로리 돼서 240, 50칼로리를 먹게 되면 5kg짜리 개한테 계란 반 개는요 거의 한 끼의 식사가 되는 거거든요. 소형견들이든 대형견들이든 주식에서 간식은 주식의 열량의 한 10% 정도만 주도록 되어 있거든요. 이런 것들이 개의 체중에 따라서 다 다른 거죠. 우리가 봤을 때 뭐 계란 반 개, 고구마 말랭이 이런 것들이 개들한테는 열량이 굉장히 높은 거예요. 줄 때는 엄청 맛있게 잘 먹잖아요. 근데 이게 누적이 되다 보면 계속 찌는 거죠. 근데 보호자 입장에선 나는 사료를 이렇게 딱 재가지고 줬는데 왜 찌지? 근데 그거는 간식의 영향이 굉장히 클 수 있어요. 우리가 봤을 때는 손가락만한 고구마 말랭인데요. 근데 그렇진 않을 수가 있는 거죠. 밥은 밥대로 먹고 간식은 또 간식대로 고열량을 먹고 구별해서 간식도 좀 선별해서 주셔야지 돼요. 저희 강아지가 최근에 몸무게를 한번 재봤는데 원래 한 11kg 정도 됐는데 네네. 한 14kg 정도 됐더라고요. 근데 엄청 많이 찐 건 아니지 않나요? 3kg? 네, 3kg. 사람으로 치면 얼마 안 되죠. 네. 근데 우리 로건이 같은 경우에 11kg에서 3kg가 찐 거잖아요. 우리 사람으로 치면 60kg인 사람이 16kg가 찐 거예요. 그럼 76kg가 된 거지. 이 반려동물을 대할 때 이게 숫자라고 하는 거는 굉장히 객관적이잖아요. 그 숫자가 어느 상황에 대입하느냐에 따라서 진짜 다른 거예요. 사람도 마찬가지로 성장기에는 굉장히 많이 먹잖아요. 근데 중년으로 딱 들어서면 내가 이제 먹던 양이 있어가지고 먹는데 이상하게 살이 찐다. 그럼 우리가 제일 잘 쓰는 말이 나이살. 반려동물들도 분명히 나이살이 있어요. 근데 그게 뭐냐면 대사량이 떨어지는 거죠. 그래서 똑같은 양을 먹어도 살이 찌는데 반려동물의 경우에서 한 5살부터 12살까지가 비만에 이를 수 있는 위험한 나이군이에요. 반려동물들 키워보면 어렸을 때는 굉장히 활발하게 돌아다니잖아요. 근데 어느 순간부터 이렇게 사색의 시간이 길어지고 안 움직여요, 잘. 그러면서 먹는 양은 같고. 그래서 제가 고려해야 될 게 우리가 주는 양도 중요하지만 반려동물들이 나이가 먹어감에 따라서 필요한 에너지의 양도 달라지고 어떤 경우는 질병에 걸렸을 수도 있어요. 저희가 사례를 하나 말씀드리면 보호자님이 살을 빼고 싶으신 거예요. 그래서 저희 이제 병원에 와서 상담을 하다 보니까 갑상선 기능 저하증이 있는데 털도 좀 빠져 있고 외형적으로도 좀 그런 의심이 되더라고요. 그래서 보호자님께 검사를 우선 해보자. 체열을 통해서 질병이 밝혀졌죠. 그 질병 자체가 대사율을 떨어뜨리는 거예요. 같은 양을 먹어도 살이 찌는 거죠. 그 병이 흔한가요? 꽤 많은 병이에요. 그래서 병원에 왔을 때 살이 쪄서 고민이다 라고 했을 때 희한하게 급격하게 찌고 먹은 양이 많이 늘지 않았는데 활동도 꽤 하는데 그러니까 이게 인과관계가 잘 안 나타나게 살이 찌는 경우가 있거든요. 그럴 때에는 검사도 받을 필요가 있어요. 우리가 말하는 산책은 그야말로 걷는 거 아니면은 이제 다양한 냄새를 맡으면서 세상을 탐색하는 그런 활동이거든요. 만약에 산책을 통해서 운동 효과를 내려면 우리도 숨이 차도록 걸어야 돼요. 한 15분 이상은 걸어야 되는데 그 속도가 시속 6km 정도. 걸을 때 말하면 숨차. 그럴 만큼 걸어야 되는데 그런 경우 많지 않거든요. 그래서 거의 경보 수준. 맞아요. 근데 우리가 반려견들하고 다니시는 분들 보면 직진으로 막 신나게 걸으시는 분들 많지 않거든요. 맞아요.
그렇잖아요. 냄새도 맡고. 그럼요. 그리고 또 그거를 강조하다 보면 개를 끌고 다니게 되는 거예요. 개는 막 냄새 맡고 싶은데 오늘 속도 높여야 돼 막 이러면서 막 그럼 그거는 서로에게 좋은 게 아니잖아요. 또 하나는 체중이 예전보다 증량한 경우에는 우리가 알게 모르게 얘네들이 관절이 안 좋을 수 있단 말이죠. 이제 힘들지. 그런 애들을 데리고 이제 이거 좋다더라고 많이 움직이게 하는 것조차도 버거울 수 있어요. 그래서 어느 정도 감량을 하면서 몸이 가벼워진 상태로 병행하면 완전 베스트죠. 1번, 우리 개의 상태를 확인한다. 두 번째는 얼만큼 먹는지를 확인한다. 어떤 사료를 하루에 몇 번, 얼만큼 주는지를 확인해서 얘한테 적절한 칼로리가 급여가 되고 있었는지 아니면 너무 많았는지 그럼 이제 줄이게 되거든요. 그리고 피디님 혹시 우리 로건이 습식 사료 주신 적 있으세요? 살이 쪘다고 하는데 그거 주면은 더 찌잖아요. 그렇게 생각하시죠. 그러니까 습식 사료를 더 맛있게 먹거든요. 근데 의외로 그 습식 사료가 살이 덜 찌게 만들기도 해요. 건사료는 굉장히 열량이 응축돼 있어요. 그리고 습식 사료는 부피는 큰데 실질적인 열량이 낮아요. 그래서 습식 사료를 줄 수 있는 상황이 된다면요, 건사료하고 습식 사료를 좀 섞어가지고 포만감을 느끼게 해주는 것도 방법이죠. 근데 물론 그때는 이제 열량 체크를 해가면서 주셔야지 되지만 건사료만 주는 것보다는 오히려 다이어트 할 때는 습식 사료를 주는 것도 하나의 방법이에요. 만약에 습식 사료 주기가 좀 부담스럽다 그러면 원래 먹던 사료를 한 3분의 1이나 이 정도를 불려서 주셔도 돼요. 근데 왜 습식 사료 먹으면 살이 쪘다고 생각을 계속 했을까요? 비싸서 그런가? 너무 맛있게 먹어서 이러다 또 습식 사료를 열량 다 넘쳐가지고 주실라. 항상 핵심은 열량을 보면서 주셔야 돼요. 우리 애가 진짜 좀 살이 쪘다, 자가적으로 판단할 수 있는 그런 게 있나요? 우선은 갈비뼈 있잖아요. 네. 갈비뼈 부분을 이렇게 만졌을 때 갈비뼈가 느껴져야지 돼요. 근데 저 깊은 어딘가에 뭐가 이렇게, 그러면 피하 지방이 쌓인 거고, 위에서 봤을 때 흉부 쪽 말고 이제 우리 사람으로 치면 허리 쪽에 이렇게 쏙 들어가 줘야지 되거든요. 근데 이제 그게 일자, 그러면은 이제 살이 쪘다. 그리고 옆으로 봤을 때도 이 흉부가 이렇게 있으면 이제 배 쪽이 뒷다리랑 연결되는 부분 이렇게 올라가야지 돼요. 근데 그게 이제 일자야. 보통 이제 인형 체형이죠. 인형 몸매. 그러면 이제 과체중이죠. 반려동물이 과체중이거나 비만한 경우에 저희랑 상담을 하시는 보호자분들이 거의 대부분 저는 정해진 사료양을 주고 간식도 별로 안 주는데 왜 이렇게 찔까요? 이렇게 항상 여쭤보시거든요. 근데 저희가 상담을 하면서 여러 가지 상황들을 종합해 보면 대부분 필요한 열량보다 많이 주고 있더라. 그리고 또 간식이 생각보다 많더라 라는 부분들을 확인하게 됩니다. 간식을 아예 주지 말라는 게 아니고 과하게 주지 말라는 거고, 필요한 양이 얼만큼인지를 알고 삶을 같이 하자는 거죠. 우리가 항상 중요하게 생각해야 될 건 우리가 잘한다고 한 게 과잉이 되느냐를 항상 경계해야 되고, 알았다면 이제 지금이 되돌릴 수 있는 가장 적절한 시기다. 약간 이런 거네요. 알면서도 안 하면은 그쵸, 이제 알았으니 일단 로건이 한번 만나.